আসসালামু আলাইকুম। Welcome back to Sylheti language. আজকে আমি আপনারার লগে শেয়ার করমু বাটারা, বাটারার আওর, বাটারার মাঝে কিতা আছে না আছে সবটা আপনারার লগে শেয়ার করমু। বাটারার আওর শেয়ার করমু, বাটারার ছাগল, গরু, ছাগল, কুকুর, আম গাছ, জাম গাছ, লেচু গাছ, সব কিছু আপনারার লগে শেয়ার করমু। আমার লগে হকল থাকইন যেন বাটারার আওর দেখার লাগি। বাটারাত যাইবার লাগি আমরা ট্রেনো উঠরাম। ট্রেন ছাড়ার আর মাত্র 7 মিনিট বাকি আছে। ই 7 মিনিট আমরা ট্রেনো বইমু। 7 মিনিট পরে ট্রেন ছাড়ি দিছে। ট্রেন এখন আস্তে আস্তে যার, পরে রেসে যাইব। আগে কুনু সময় ট্রেন চলছি না, প্রথম আমি ট্রেন চলছি। দেখা যাক কত স্পিডে যায় ট্রেন। বাটারাত আইছি। বাটারা রেল স্টেশনো ট্রেন থামাইছে। ট্রেন থাকি নাইম্মা মেঘ দের, মেঘর মাঝে একটু দাঁড়াইলাম। পরে আমরা গাড়িত উঠিয়া নানির বাড়ির উদ্দেশ্যে বাইর অই গেলাম। নানির বাড়ি গিয়া পানি উনি খাইয়া একটু বাইরইলাম আওর দেখার লাগি। ফুরকির ফারো লাল শাক আর নালি শাক লাগাইছইন। লাল শাকর গাছ, নালি শাক, ওরা তুলরা আর গাছ ফালাইরা, বাছরা, কি মই অকলতে। ইবাদি কুকুর উগু গরুর লগে লাগাই দিছে লড়াই। কুকুরে কিতা গরুর লগে লড়াই পারবো নি? আওরর মাঝে গরু লইয়া তারা গেলা, আর কুকুরগু মই এনে পিছে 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 আছেই। আর কত সময় পরে পরে গরুর লগে লাগাই দেয় লড়াই। ফুরকির ঘাটো মই কয়েকজন কাপড় ধইরা, আমরা আইছি কাপড় ধইবার লাগি। মই এইন উঠার পরে আমরা নামমু ঘাটো। মই ইনের কাপড় ধোয়া শেষ অইলে আমরার মই নামলা শাড়ি ধোয়াত। ঘাট উগু বানাইছইন তারা বাঁশ দিয়া, আর ইবাদি ঘরর মাঝে চাউল চাইন্নাইরা। নতুন ধান কুটাইয়া আনছইন, আনার পরে ধান রইছিল বেশি, ও কারণে চাইন্নাইরা। চাইন্নানির পরে যে ধান রইব, ও ধান উগুন আবার গাইল চাই কুট্টা ধান থাকি চাউল বার করবা। এগুন অইলো কলই, জুড়ি আর চাইন। কলই দি আমরা মাছ বা তরকারি ধোয়া যাইবো। আর চাইন দিয়া আমরা কুনু কিছু চাইন্নাইতে পারমু, যেমন আগে চাউল চাইন্নানি অইছে। এটা চাইন, কলই আর জুড়ি। এখন সকাল তো অই গেছে, আর আমরার গাড়িও আইছে, আমরা আবার আইমু বাড়িত। আগে ট্রেনে আইছি ভাটারাত, কিন্তু এখন আমরা সিএনজি দিয়া যাইমু। বাড়ি থাকি বারই গেলাম আমরা সিলেটের উদ্দেশ্যে। এখানে আমার ভিডিওটা শেষ। আল্লাহ হাফিজ, দেখা অইবো আরেকটা ভিডিওত।